ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ޔޫސުފް، ހާދަހާ ހޫނުވެފަ ތިހިރީ. ޔޫސުފް އަނެއްކާ ހިނގާފަތަ އައީ؟ އާ، މިއަދު އައީ ހިނގާފަ. އައި މަގުމަތީގަ މަގުގެ މެދުގަ ހުރި އޮފިކޮޅުތަކެއް އެއްފަރާތް ކޮށްލާފަ އައީ. އެހެންވެ ކުޑަކޮށް ހޫނުވީ. އަސްލުވެސްތަ؟ ޔޫސުފް، ހާދަ ރަނގަޅޭ. އެކަހަލަ ކިތަންމެ ކަމަކަށް ހިތަށް ހަމަޖެހުން ލިބިގެން ދާނެ. އާ، ހެޔޮކަމެއް ކޮށްދީގެން ލިބޭނެ ދެރައެއް ނޯންނާނެ. އެކަހަލަ އެހެން ވާހަކައެއް މިފަހަރު އެލްކޭޖީ ސީގެ ކުދިން ގެނެސްދޭން ތައްޔާރަށް އެބަ ތިބި. އާ، އެލްކޭޖީ ސީގެ ފާނޫޒު ބައްލަވާލައްވާ. މިއީ ދުނިޔެއިން ލިބޭ ހަނދާނާ އިބްރަތެއް. މިއީ އަދި މާދަމާ ލިބޭނެ ހެޔޮ ސަވާބު. މިއީ މީހުން ނުވާ ގެތައް ވެސް އަދި ނުވާ ފަޅަން ހުރިހާ މަގެއް މިތާ ވާތީ ފެނޭ. މިތަނުގަ ވާ ހިމޭން އެކަނިވެރިކަން ފިލާ، ފިލާ ދޭތޯ ދިއްލީ. ބިމުގެ ތަރިތައް ފަދައިން މަގަށް އަލިވާ ގޮތަށް ގެއިން ނެރެ ދިއްލަނީ ދުރަށެ އަލިވާ ގޮތަށް. މި ކުޑަ ކުޑަ ހެޔޮ ޢަމަލު ކުރަނެ ފައިދާ ފަހުން. ޔަޤީނޭ ބަޔަކަށް މިއިން ކުރަނެ ފައިދާ މޮޅަށް. މި އަލިކަން ވާނެބާ މަގަށް ވާ ދިރުމަކަށް އަހާލެވުނޭ ސިއްރުން. މި މަގަކީ މީހުން ވަރަށް ހިނގާ ނޫޅޭ މަގެއް. ބައެއް ރޭރޭ މިހެން މީހަކު ނުވެސް ހިނގާ. ކައިރީގަ ގިނައީ އަދިވެސް މީހުން ނޫޅޭ ފަޅު ގެތައް. އެހެންވީމަ މަންމަ ތި ކުރައްވަނީ ހަމަ ބޭކާރު ކަމެއް. ނޫން ދަރިފުޅާ، ހެޔޮ ހިތުން ކުރާ އެއްވެސް ކަމެއް ބޭކާރެއް ނުވާނެ، އިންޝާﷲ. ދަރިފުޅަށް އަދި ވިސްނޭނެ. އުޑުން ތަރިތައް ފިލާ، ވިލާ ބޯކޮށްފިޔޭ. ވެހެން ފެށި ވާރެއިން ސަލާމަތްވާން ވެގެން. ދެކޮޅު ހޯދާ ބެލީ އެހާ ހާސްކަން މަތީ. ފެނޭތޯއޭ މިތާ ގެއަށް ވައްދާ ހަދާ، ނުހަނު ހެޔޮކޮށް ހިތީ. ބުނަން ނޭނގޭ ގޮތެއް އެ ހިތުގަ އުފެދުނޭ. މި މަގު އޮޅި ހާސްވިޔަސް، އެ އޯގާތެރިކަން ހިތުން ނުދާނެ ދުވަހަކު ފިލާ. ވަކިވެ ދިޔަޔަސް މިހެން، ތި މެހެމާންދާރީއާ ނުހަނު ބޭނުންވިޔޭ. މިހެން ބުނެވުން ސިއްރުން. މަންމާ، ދުވަހަކުވެސް ނުދަންނަ މީހުން ގެއަށް ވައްދާ މެހެމާންދާރީ އަދާކުރުމުން ވާނީ ކޮން ފައިދާއެއް؟ ނޫން ދަރިފުޅާ، ހެޔޮ ހިތުން ކުރާ އެއްވެސް ކަމެއް ބޭކާރެއް ނުވާނެ، އިންޝާﷲ. ދަރިފުޅަށް އަދި ވިސްނޭނެ. މަގަށް ހަލަބޮލި ކަމާ، ގެތައް އާބާދުވާ، ފަށާ ރަށުގަ ދިރުން ލިބޭތީ ފެންނަނީ. އެ ހަށިގަނޑު ބަލިވިޔޭ، އެ ސިއްހަތު ދަށްވިޔޭ، އެ އަލިކަން ފަނޑުވަމުން ނިވިއްޖެ މަޑުމަޑުން. މި އަލިކަން ގެއްލުމުން ހަބަރު ހޯދާ ބެލީ، އެހީވާށޭ އެންމެން. މިރޭ އެގޭ މީހުން ހަނދާންނެތި ބައްތި ނުދިއްލަނީ ކަންނޭނގެ ދޯ؟ ނޫން، އަހަރެންވެސް ކުރިން ހީކުރީ ތިހެން ކަމަށް. އެކަމަކު މިރޭ އެ ގޭތެރެއިން ފެންނަނީ ކުޑަކުޑަ އައްޔެއް. ފާނޫޒެއްވެސް ނުދިއްލާ. ރަށުގަ ނޫޅެނީ ކަންނޭނގެ ދޯ؟ އާ، ވެދާނެ. އެކަމަކު މާދަން އަހަރުމެން ހަބަރެއް ބަލާލަން ވާނެ ދޯ؟ ހަބަރު އެނގުނޭ ފަހުން އެރޭ އެންމެން ވެގެން އެ މަގުގަ ދިއްލަދޭ ދިޔައީ ފާނޫޒުތައް. އެ ކުޑަކުޑަ ހެޔޮ ޢަމަލް ފަސޭހަވި އެންމެނަށް، ގަދަވެ ސިއްހަތު ލިބެން ކުރަނަން ހުރިހާ ކަމެއް. މިވީ ގޮތް ސާފުވީ، ޝުކުރުވެރި ސަޖިދަވީ، މިއީ އޯގާތެރިކަން. މަންމާ، އެދުވަހު މަންމަ ބުނުއްވި ވާހަކަ މިހާރު އަޅުގަނޑަށް ވިސްނިއްޖެ. ހެޔޮހިތުން ކުރާ އެއްވެސް ކަމެއް ބޭކާރެއް ނުވާނެ، އިންޝާﷲ. މަންމަ ފަދައިން އަޅުގަނޑުވެސް ވެވުނު ވަރަކުން މީހުންނަށް އެހީތެރިވާނަން، އިންޝާﷲ. ބަލަނގަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.